재혼 발표한 송중기 곧 아빠 된다. 혼인신고도 이미 마쳐. 배우 송중기가 영국 배우 출신 케이트 루이스 사운더스 결혼했으며 아울러 송중기는 아내가 이미 임신 중이라고 밝혔습니다. 송중기는 30일 공식 팬카페를 통해 결혼을 발표했다. 그는 제 곁에서 저를 응원해주고 서로 아끼며 소중한 시간을 함께해온 케이트 루이스 사운더스 양과 앞으로의 인생을 함께하기로 맹세했다고 밝혔습니다. 이어 자연스레 저희는 행복한 가정을 만들자는 꿈을 함께 소망했다. 서로의 약속을 지키기 위해 많은 노력을 해왔고 진심으로 감사하게도 저희 둘 사이의 소중한 생명도 함께 찾아왔다며 임신 소식을 전했습니다. 아울러 송중기는 30일 혼인신고를 마쳤다며 지금처럼 둘이 한 방향을 바라보면서 앞으로의 날들을 함께 예쁘게 걸어가겠다고 덧붙였습니다.